กราบไหว้สา มายังพระรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นตี้เปิ้งของหมู่เฮาจาวพุทธตังหลาย ขอกราบไหว้สามายังพระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชน พุทธบริษัทจุผู้จุคน ตี้เข้ามาฟังกับรายก๋านธรรมะกำยอง กับตุ๊เจ้ายองป่าซาง เจ๊าวันนี้เฮาก็ได้มาพบปะตักตายกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่ง เป๋นประจ๋ำกั๋น ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง กับรายก๋านธรรมะกำยอง 2 ชั่วโมงเต๋มๆ ศรัทธาญาติโยมตังหลาย หลังจากห่างหายไป ด้วยภารกิจก๋านงาน บ่ว่าจะเป๋นศรัทธาญาติโยมก็ก๋านงานต๋อนนี้ก็นักก็หลายกั๋น ตุ๊เจ้าพระเณรก็ก๋านงานก็มี ตุ๊กใผตุ๊กมันนั่นแหละ ศรัทธาก็ตุ๊กอย่างศรัทธา ตุ๊เจ้าก็ตุ๊กอย่างตุ๊เจ้า ยิ่งสมัยบ่าเดี่ยวนี้ มาช่วงนี้นี่ โอ้ ตุ๊เจ้านี่ขายดี มีข่าว มีข่าวกั๋นอยู่ตึงวัน บึดอันนึ่ง บึดอันนึ่ง ก็บ่ฮู้อะหยังเป๋นล่ำเป๋นเหลือก็ ต้องทำใจ๋ ต้องปรับโตปรับใจ๋หื้อเข้ากับสถานก๋ารณ์กั๋น ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย อย่างตี้ศรัทธาญาติโยมกั๋น ได้ฮับข่าวคราวกั๋น จะไปฟังถ้อ จะไปฟังอ่อนอกอ่อนใจ๋ มันมีหลายอันหลายอย่าง เฮาเกยทำอย่างใดเฮาก็ทำไป เจ้นปู่ม่อนปู่ป้อแม่ปู่ย่าต๋ายายของเฮา เปิ้นปฏิบัติมาอย่างอั้นตลอด เฮาก็ปฏิบัติต่อไป เอาตี้เฮาสบายใจ๋ว่า ก็ติดต๋ามกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย ว่าตี้หันหายไปนี่บ่ใจ้ไปไหน ก็ด้วยภารกิจนั่นแหละ บางทีก็ติดงานกิจนิมนต์ตี้หั้น บางทีก็มีงานคณะสงฆ์ตี้นี่ หลายๆ ตี้ หลายๆ ตาง แต่เฮาก็บ่เกยลืมเลินศรัทธาญาติโยมกั๋น ยังมาเป๋นกู่เป๋นกีมกับศรัทธาญาติโยม มีปกิณกะต่างๆ มาอู้มาเอ่ยมาบอกมาเล่าสู่กั๋นฟัง อย่างน้อยเฮาก็ได้ข้อคิด ได้คติธรรม ตี้เฮาจะนำไปปรับใจ๊ในจีวิตแต่ละวันของเฮา เฮาจะได้เป๋นก๋านเตือนสติหื้อศรัทธาญาติโยม อย่างน้อยนี่ก็ฟังธรรมะ บุญนี่เฮาได้อยู่แล้ว เฮาได้บุญได้กุศลในก๋านฟัง เพราะว่าเฮาฝึกสมาธิไปในโต๋ ก๋านฟังนี่ก็เป๋นก๋านฝึกสมาธิ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เพราะว่าเฮาตั้งใจ๋ฟัง เฮาฟังแล้วเฮาเข้าใจ๋ เข้าใจ๋แล้วเฮาก็สามารถนำไปปฏิบัติได้ ก่อนใก้เอาสิ่งดีๆ นำไปปฏิบัติกับครอบครัว กับจีวิตประจ๋ำวันของเฮา เปิ้นฮ้องว่าธรรมะคือแสงสว่างนำทางของจีวิต ลองใผบ่มีธรรมะไว้ในใจ๋ ไว้เป๋นแสงสว่างนำตางของจีวิต ก็เหมือนคนต๋าบอด งมๆ ซามๆ ไป แต่ในเมื่อเฮามีแสงสว่าง มีธรรมะของพระสัมมาสัมพุทธเจ้าของเฮา คอยเป๋นแสงสว่างนำตาง คอยจี้ตางบอกตางในตางตี้ถูกตี้ควรของเฮา เฮาก็ควรจะนำไปปฏิบัติตวย บ่ใจ้ฟังธรรมะ ฟังแล้วก็แล้วไป ฟังแล้วก็แล้วไป เหมือนเปิ้นเข้าวัดนะ เปิ้นจวนเข้าวัดก็เข้าไป เข้าไปยื้อได้หยังบ่ฮู้ ตุ๊เจ้าเข้าพรรษานี่เปิ้นเตสน์เรื่องอะหยัง เรื่องไปเถิงไหนแล้วพูกนะ บ่ฮู้ แต่ไปนั่งฟัง มันก็บ่เกิดประโยชน์ ศรัทธาญาติโยมตังหลาย เพราะว่าเฮาไปกะโต แต่ใจ๋เฮาบ่ได้เอาไป ใจ๋นี่ล่องลอยอยู่ปู๊น โอ้ ก็เขาละอ่อนก็ฟัง จะไปเก็บลำไย ตุ๊เจ้าก็มาอู้อยู่แป๊บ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 อยู่หั้น จบก็บ่จบสักเตื้อ ลำไยก็ฝนก็จะตกลงมาแหม สูนอะสูนอั้นอยู่ในสมอง มันก็บ่ได้อะหยัง เผลอออกจากวัดไป ตุ๊เจ้าเปิ้นเตสน์หยังบ่ฮู้ ลืมไปละ ก็เพราะว่าเฮาบ่ได้ใส่ใจ๋ มันก็บ่เกิดประโยชน์ เพราะฉะนั้นแล้ว หื้อเฮาเนี่ยตั้งสติ มีสติอยู่สม่ำเสมอ บ่ว่าก๋านงาน บ่ว่าเฮาจะทำอะหยังก็ต๋าม คันขาดสติไปแล้ว มันก็เตลิดเปิดเปิงไป อย่างก๋านฟังธรรมะ เฮาก็ฝึกสมาธิ ทำหื้อเฮามีสติ เพราะว่าธรรมะคอยขัดเกลาจิตใจ๋ของเฮา อย่างต๋อนนี้ศรัทธาญาติโยม อี่ป้ออี่แม่ หลายๆ ท่านเหมือนกั๋น ต๋อนนี้ก็บางคนก็เอาวิทยุไปตวย ไปเก็บว่าลำไยกั๋น วันนี้นี่ ส่วนมากนี่จะเก็บลำไยกั๋น โอ้ย ปี๋นี้ลำไย แก่นบ่เล็กบ่เล่น แก่นใหญ่ แต่ราคาตกลง ตกลง ศรัทธาญาติโยม เป๋นตี้อินดู ศรัทธาญาติโยมบ้านเฮา โอ้ย ปี๋ กว่าจะได้ กว่าจะออมเปาะออมป๋อย ใส่ปุ๋ยใส่ยาต่างๆ ซ้ำมาขายบ่ได้ราคา ราคาก็ตก ไหนจะจ้างเปิ้นเก็บ ไหนจะจ้างเปิ้นร่อน เปิ้นสารพัดสารเพ มีก้ารายจ่าย อดเอา ในเมื่อมันมาอย่างอี้แล้ว เฮาก็ทำใจ๋เอา เพราะมันแก้ไขหยังบ่ได้ อี่ป้ออี่แม่ตังหลาย ตุ๊เจ้าก็อิดแตนน่ะ หันแล้วว่า เอ้ย ก่อนเฮาไปคุมบาตร เตียวก๋ายหน่วยลำไย หน่วยบ่เล็กบ่เล่น ปดโต้ ไปผ่อราคา จาก 30 ป๋าย ลดลงมา ลดลงมาเหลือ 10 ต๋อนนี้ก็เหลือ 10 ป๋าย ทำใจ๋ ยื้อมัน เพราะมันจะไปเยียะหยังก็บ่ได้ ไปแก้ไขหยังก็บ่ได้ ยิ่งบ้านเมืองต๋อนนี้ก็อะหยังเป๋นล่ำเป๋นเหลือ หลายอันหลายอย่าง คณะสงฆ์ก็ส่วนคณะสงฆ์ จาวบ้านหรือทหารก็ส่วนของราชก๋านของทหารกั๋น ทำใจ๋ อุเบกขาเอาไว้ ศรัทธาญาติโยมตังหลาย ปล่อยวางเห อะหยังจะเกิดมันก็เกิด หื้อเฮาปรับสภาพของเฮา หื้ออยู่ในปัจจุบัน มันบ่ได้เกิดขึ้นกับเฮาคนเดียว มันเกิดขึ้นหลายๆ คน เกือบจะทั่วประเทศ เปิ้นก็ตกจะตากรรมเหมือนเฮาเหมือนกั๋น บ่ใจ้ก็มีเฮาคนเดียวนี่ก็เป๋นหน้าดีกึ๊ด แต่นี่มันทั่วประเทศ มันทั่วเถิงกั๋นหมด ตุ๊เจ้าต๋อนนี้ก็ลำบากเนาะ อยู่ลำบาก ยิ่งกฎหมายออกมาบ่าเดี่ยวนี้ ก็ว่า อี้ก็มี 10 กว่าข้อกฎหมายมา ห้ามอันนั้น ห้ามอันนี้ ห้ามสารพัดสารเพ ตี้จริงเฮาก็บ่อยากจะมาอู้เรื่องอย่างอี้ แต่มันก็อยู่ตี้ปากเนี่ย มันคันปาก ก็ขอเอาเหียหน่อย กฎหมายออกมา ของคณะสงฆ์ พระวินัยบ่าเดี่ยวนี้ เขามองบ่หัน กฎหมายออกมาห้ามตุ๊เจ้าอันนั้น ห้ามตุ๊เจ้าอันนี้ ต้องอย่างอั้น ต้องอย่างอี้ กฎหมายมาควบคุม ถามว่าดีก่อ มันมีตึงดีตึงเส มันสองด้านเสมอ ศรัทธาญาติโยมตังหลาย ก่อนบ่มีกฎหมายมาควบคุมเลยเน่อ มันก็บ่ได้เนาะ ก่อนจะใจ๊กับพระวินัยอย่างเดียว ก่อนเฮาจะใจ๊กับกฎหมายอย่างเดียว เมินพระวินัยไป มันก็บ่ถูกต้อง มันมีตึงเส มีตึงได้ตึงเส ได้อย่างใด อย่างกฎหมายออกมาต๋อนนี้ ห้ามตุ๊เจ้าฮับซอง ห้ามตุ๊เจ้าใจ๊เงินฮับเงิน ตุ๊เจ้าต้องรายงาน บ่ว่าตุ๊เจ้าพระเถรเณรชีอย่างใดก็ต๋าม ใผมีบัญชีเต้าใดทุกปี๋ต้องไปรายงาน พร้อมตึงครอบครัวตวย แล้วในปัจจุบัน ศรัทธาญาติโยมตังหลาย ปัจจุบันบ่าเดี่ยว พระสัมมาสัมพุทธเจ้า ในพระธรรมเปิ้นได้บอกว่า หื้อเฮาเดินสายกลาง เอาปัจจุบันเป๋นตี้ตั้ง บ่ต้องไปอู้เถิงอดีต บ่ต้องไปอู้เถิงอนาคต เอาปัจจุบัน ณ บัดนี้ ณ เวลานี้ ถามแต๊ เวลาตุ๊เจ้าเจ็บไข้ได้ป่วย เวลาตุ๊เจ้าพระเถรเณรชี พระเถรเณรชี เปิ้นไปโฮงเฮน เวลาตุ๊เจ้าไปกิจนิมนต์ตี้หั้นตี้นี่ ต้องจ้างคนขับรถ ต้องเติมน้ำมัน บางครั้งตุ๊เจ้าพระเณรก็ต้องใจ๊ซื้อของส่วนตั๋วตี้จ๋ำเป๋น และจะมาบอกว่าห้าม บ่หื้อตุ๊เจ้าใจ๊เงิน บ่หื้อตุ๊เจ้าฮับเงิน แต่เฮาในหัวอกของตุ๊เจ้าพระเถรเณรชี อย่างอาตมาภาพไปสอนละอ่อน ไปประชุม ถามว่ามันอยู่ไก๋ ประชุมทีในเมืองปู้น เวลาไปอบรมทีก็ในเมือง ต๋ามโฮงเฮียนต่างๆ จะหื้ออาตมาภาพเยียะอย่างใด เตียวไปก่า จะไปอาศัยศรัทธาญาติโยม เออ ขอไปส่งตี้หั้นกำเน่อ เออ ขอไปส่งตี้นี่กำเน่อ เออ ผมบ่ว่าง ผมไปขึ้นลำไย เออ ติดลำไย ลำไยก็จะโล่งอยู่แล้ว ตุ๊เจ้าก็ต้องขึ้นรถไป ขึ้นรถก็เสีย เปิ้นเก็บตังค์ เปิ้นใจ้เว้นดู จ้างเปิ้นไปส่งก็เติมน้ำมันหื้อเปิ้นแหม เฮามีรถเอง เฮาก็ต้องเติมน้ำมัน จ้างคนขับรถแหม เนี่ย ศรัทธาญาติโยมตังหลาย บางครั้งบางสิ่งบางอย่าง หื้อเดินสายก๋าง จะไปเอาเป๊ะๆ แบบ ต้องอย่างอี้ บังคับอย่างอี้ ตึงเกินไปมันก็บ่ดี หย่อนเกินไปก็บ่ดี เอาสายก๋าง หันหน้าเข้าหากั๋น ปึกษา ว่าความจ๋ำเป๋นในปัจจุบันนี่ ตุ๊เจ้าพระเณรจ๋ำเป๋นใจ๊ก่อน ละอ่อนไปโฮงเฮียน อย่างสามเณรไปโฮงเฮียน อาตมาภาพต้องจ่ายหื้อไปโฮงเฮียนตึงวัน แล้วจะเอาปัจจัยมาจากไหน ถ้าบางวัดเปิ้นมีตุ๊เจ้าพระเณรหลายๆ ค่าใจ๊จ่ายมันก็เพิ่ม และตี้แน่ๆ ก็คือ ค่าน้ำค่าไฟวัด เอาเงินไหนมาจ่าย ทะนุบำรุง หรือว่าเฮาจะปรับปรุงอะหยังต่างๆ ภายในวัด บูรณะปฏิสังขรณ์ต่างๆ ภายในวัด ใจ๊เงินตังนั้น แล้วบ่หื้อตุ๊เจ้าพระเณรใจ๊เงิน หรือว่ามีปัจจัยเลย ฉุกเฉินขึ้นมา เนี่ยมันต้องมองหลายๆ แง่ หลายๆ มุม ก็เฮาจะอู้ จะมาโต้แย้งกั๋นเนี่ย มันแหมหลายอย่าง อู้ตึงบ่จบ มันก็เถียงกั๋นไปเถียงกั๋นมา เพราะฉะนั้นแล้ว ก็ฝากหื้อศรัทธาญาติโยมเป๋นข้อคิดว่า เออ วันนี้อาตมาภาพเอามาอู้เกริ่นๆ เป๋นหัวข้อเต้าอั้น แต่เฮาบ่อู้หยังไปนักไปหลาย ก็พิจารณาเอาเองแล้วกั๋น ว่ามันถูกมันควรก่อ ในเมื่อกฎหมายเปิ้นออกมาแล้ว เฮาก็ต้องยอมฮับ เพราะเฮาอยู่ใต้กฎหมาย ใต้ของพระวินัย เฮาก็ต้องยอมฮับมันไป แต่หลักความจริงแล้ว กฎหมายหรือพระวินัยเปิ้นออกมาได้ แต่บางครั้งบางสิ่งบางอย่าง มันก็ฝืนในก๋านตี้จะต้องทำ เพราะฉะนั้นก็ฝากเป๋นข้อคิดเต้าอั้น ก่อนอู้ไปหลายก็บ่ดี เดี๋ยวก็ว่าตุ๊เจ้าเข้าข้างตุ๊เจ้าแหมเนาะ เออ ตุ๊เจ้าก็เปิ้นฮ้องว่าสมมุติสงฆ์ สมมุติสงฆ์ก็มาจากไหน มาจากจาวบ้านนะ ลูกจาวบ้านนั่นน่ะ เข้ามาโบสถ์ เปื้อจะมาฝึกมาปฏิบัติ กิเลสยังบ่หมดเตื้อ เพราะกิเลสบ่หมด ก็ถึงได้เข้ามาขัดเกลาจิตใจ๋โตเก่า ใผขัดเกลาจิตใจ๋ปฏิบัติได้ ก็ดี ใผปฏิบัติบ่ได้ มันก็ออกข้างตางไปเอง ทุกๆ วงก๋าน มีหมด ศรัทธาญาติโยมตังหลาย ลูกหลายป้อหลายแม่ มาอยู่โฮมกั๋น ทุกๆ วงก๋านมีหมด มีตึงดีตึงบ่ดีปะปนกั๋นไป จะว่าตุ๊เจ้าพระเณรมาโบสถ์แล้ว ใส่ผ้าเหลือง โกนหัวใส่ผ้าเหลืองแล้วปุ๊บ จะต้องเป๋นคนดีหมด มันก็บ่ใจ้ ถ้านุ่งผ้าเหลืองแล้วมันทำหื้อเป๋นคนดีไปเลย ดีทันทีเลย ก่อนอั้น พระสัมมาสัมพุทธเจ้าคงบ่บัญญัติพระธรรมวินัยขึ้นมา ก็เพราะเปิ้นฮู้อยู่แล้วว่า จะต้องมีนอกลู่นอกตางไป อันใดบ่ดี นิ้วใดบ่ดี เฮาก็ตัดออกไป นิ้วใดดี เฮาก็เอาไว้ มันก็เป๋นธรรมดา แต่บ่ใจ้ว่าป๋าเน่าโตเน่าตึงข้อง เหม็นตึงข้อง มันบ่ใจ้อย่างอั้น ไอ้ปฏิบัติดีปฏิบัติชอบ ครูบาอาจ๋ารย์หลายรูปหลายต๋นก็มีหื้อหันอยู่ ตี้เฮากราบเคารพปู๋จาตึงวัน แต่บางคน เปิ้นปฏิบัติบ่ได้ เปิ้นปุดก๋างคัน เปิ้นก็ลาสิกขา เปิ้นก็ฮู้โตเปิ้น เปิ้นก็ไปบ่ได้ เปิ้นก็ลาสิกขาไป ก่อนอั้นมันจะมีน้อยมีหนาน ใผบ่ดีเฮาก็ว่าบ่ดีไป เฮาก็ตัดสินไป ก็เปิ้นถึงบอกว่า บ้านเมืองเปิ้นมีกฎหมาย คณะสงฆ์เปิ้นก็มีพระวินัยของเปิ้นคอยควบคุม ก็เหมือนกฎหมายของสงฆ์นั่นแหละ แต่บ่าเดี่ยวนี้มันเปลี่ยนแปลงไป เปลี่ยนแปลงไปในตางใดเฮาก็จะบ่ว่าบ่อู้ เฮาต้องเข้าใจ๋ว่า ณ ปัจจุบันนี้ ความจ๋ำเป๋นอะหยังมีพ่อง เฮาจะไปเอาในอดีต อดีตสมัยแต่ก่อน เปิ้นเหาะเหินเดินอากาศ เปิ้นอิ่มทิพย์ได้ แต่สมัยบ่าเดี่ยวเนาะ ก่อนตุ๊เจ้านั่งภาวนาอย่างเดียว บ่ฮับฮู้หยังเลยก็ จาวบ้านด่าโหยเนาะ บ่ฮู้จักไปต๋ายไหน อยู่ก็เฝ้ากงกอยู่กับวัดกับวา บ่ฮู้จักพัฒนา นั่งหลับต๋าอย่างเดียว ผ่อวัดผ่อศาลาผ่อวิหาร หม่นซอกตอก บ่ฮู้จักพัฒนา บ่ฮู้จักไปหา หากฐินผ้าป่า โน่น ว่าไปเถิงปุ้น ก่อนตุ๊เจ้าออกนอกวัดไป ไปเผยแผ่ ไปไหนบ่ฮู้ ไปเผยแผ่กา ไปกิจนิมนต์กา ไปเปื้อหาสิ่งดีๆ สิ่งอะหยังตี้จะเอามาปรับปรุงมาพัฒนาในวัดในวา ไปหาความฮู้ต่างๆ บ่ฮู้อะหยังหรอก เอะอะอยู่ วันๆ บ่อยู่วัดอยู่วา ปุ้น เจ๊าแจ้งมาก็ไปละ บิณฑบาตกิ๋นข้าวมาเสร็จก็ไปละ ตึงวัน เหี่ยวดี นะ เนี่ย เปิ้นฮ้องว่าตุ๊กข์ของตุ๊เจ้า เนี่ย ศรัทธาญาติโยม ก่อนอาตมาภาพอู้ไป เดี๋ยวมันของขึ้นหลายอันหลายอย่าง เฮาพยายามตี้จะบ่อู้เถิง แต่เอาเป๋นว่าได้เกริ่นๆ หื้อศรัทธาญาติโยมได้สะท้อนหื้อหันว่า ก๋านตี้มาอยู่ในลมกาสาวพัสตร์ เฮาต้องแยกแยะ มันมีส่วนดีส่วนเสีย อย่างตี้บอกไปแล้วว่า ทุกๆ วงก๋าน อู้ง่ายๆ ใก้โตเฮาเนี่ย ป้อแม่ลูก ครอบครัวเดียวกั๋น นิสัยใจ๋คอยังบ่เหมือนกั๋น ยังผิดแปลกแตกต่างกั๋นไป ความกึ๊ดยังบ่เหมือนกั๋น เฮาก็บ่ฮู้ว่า โตปี้โตน้องกึ๊ดอย่างใด อะหยังอย่างใด เฮาบ่ใจ้ฮู้ใจ้หัน หันก้าหน้าก้าต๋า ความกึ๊ดมันสวนตางกั๋นก็มี บางครอบครัว คนนึ่งก็ดีดี แหมคนก็ฮ้ายฮ้าย และอันนี้อยู่ในจ๋ำนวนนัก กู้สิ่งกู้อย่างมันต้องขัดเกลา มันต้องใจ๊เวลา เพราะฉะนั้นเนี่ย หื้อเฮาแยกแยะ เอาศรัทธาญาติโยมตังหลาย จะไปเหมารวม บางคนคอมเมนต์เนี่ย หยังออกมาผ่อข่าวแล้ว หมดศรัทธา หันตุ๊เจ้าเลย จังเลย ก๋ายไปเหีย บ่ต้องไปส่องข้าว บ่ต้องไปใส่บาตรหื้อกิ๋น มันบ่ดี ก็เอาไปเหมารวม ตัดสินใจ๋ด้านเดียว ไอ้ด้านดีๆ เปิ้นก็มีดู ไอ้บางครั้งมันผิดพลาดไป อย่างตี้เป๋นข่าวไป เปิ้นก็มีตี้ผิดพลาดของเปิ้นก็มีอยู่ แต่ความดีของเปิ้นก็มีแหมนัก เปิ้นสร้างโฮงบาล สร้างโฮงเฮน เปิ้นสร้างหั้นสร้างนี่ บริจาคจ้วยเหลืออันนั้นอันนี้ บ่เอามาอู้ ผิดครั้งเดียว พลาดไปครั้งเดียว ก็โดยเหตุประก๋ารอะหยังเฮาก็บ่ฮู้ มีตื้นลึกหนาบางเฮาก็บ่ฮู้ แต่ในเมื่อพลาดก้าวพลาดไปแค่ครั้งเดียว โปดโธ่ เฮาต้องกึ๊ดวิเคราะห์แยกแยะเหตุผลว่า มันเกิดขึ้นมา ปัจจัยหยังทำหื้อเกิด หรืออยู่ดีๆ มันก็แปลกๆ อยู่ และอย่าหื้อคนคนเดียวตระเวนไปหมด มันมีอะหยัง เฮาต้องกึ๊ดวิเคราะห์แล้วก็แยกแยะ ในเมื่อมันพลาดไปแล้ว เปิ้นก็ยอมฮับผิด ยอมฮับผิดแล้วก็เปิ้นก็ลาสิกขาไป ต่อไปมันก็ต้องมีอะหยังติดต๋ามมาแหมหลายอย่าง เฮาเป๋นคนพุทธ ฟังหูไว้หู จะไปตื่นข่าว เป๋นกระต่ายตื่นตูม เปิ้นอู้หยัง เปิ้นว่าหยังก็ลุยตวยเปิ้นหมดอะ แต๊ก่า ไอ้ตุ๊เจ้าตี้วัดก็บ่ใจ้ดีนะ อย่างอั้นอย่างอี้ สุมโหตวยกั๋นไป เฮากึ๊ดง่ายๆ ครอบครัวของเฮา ลูกเฮาอะ ดีหมดก่อ ดีกู้คนก่อ เฮาต้องย้อนผ่อ เพราะฉะนั้นจะไปเหมารวม ไอ้ตี้เปิ้นทำดีๆ นะ มันบ่ใจ้เป๋นข่าว ตุ๊เจ้าตี้เปิ้นทำดีมีแหมนัก แต่เปิ้นบ่เป๋นข่าว แต่ก่อนเฮามีใจ๋อคติ ฝังใจ๋แล้วเนี่ย เฮามองหยังมันก็เลยในตางลบหมด เฮาปรับปรุงนิสัยของเฮา จิตใจ๋ของเฮา มองเป๋นก๋างก่อน เพราะทุกอย่างมันต้องอยู่โฮมกั๋น เปิ้นฮ้อง บวร บ้าน วัด โรงเรียน ราชการ มันต้องไปตวยกั๋น บ่ต้องมาแบ่งแยก บ่ต้องมาว่าหาโน่นหานี่ อันไหนบ่ดีเฮาก็ตัดไป วงการราชการก็มีเปื้อเลอะ ทุกๆ วงการ เพราะจิตใจ๋คนเฮามันบ่เหมือนกั๋น นานาจิตตัง เปิ้นกึ๊ดอย่างใด เปิ้นอะหยังอย่างใด เฮาบ่ฮู้บ่หัน เฉพาะหน้าของเฮาก็คือ ใผดีก็อ่ะ ดีไป ใผบ่ดีเฮาก็ตัดไป มันก็เต้าอั้น เอาปัจจุบันของเฮา เฮาบ่ได้ทะลุ มองแล้วมีต๋าติ๊บ ทะลุปรุโปร่งว่าฮู้ในใจ๋ว่ามันก่ำลังกึ๊ดอะหยังอยู่ มันบ่ใจ้อย่างนั้น เนี่ย เฮาลองมากึ๊ด ลองมาเปลี่ยนความกึ๊ดหื้อใหม่ เปลี่ยนความกึ๊ดแบบก๋างๆ และเหตุก๋ารณ์อย่างอี้มันก็บ่ใจ้ว่าบ่เกยเกิดขึ้นมา สมัยพุทธกาลมันก็เกิดขึ้นมา มันก็มีอยู่แล้ว แต่มันบ่ใจ้ขนาดนี้ ก็นั้นน่ะ พระสัมมาสัมพุทธเจ้าคงว่าบัญญัติพระวินัยขึ้นมา ก็เพราะว่ามันเกยมีคน เกยมีรุ่นก่อนๆ สมัยพุทธกาล มันเกยเกิดขึ้นมาแล้ว พระสัมมาสัมพุทธเจ้าจึงได้บัญญัติพระวินัยนั้นขึ้นมา แล้วทุกๆ ครั้ง อย่างวันศีล วันศีลเข้าพรรษา หรือวันศีลตี้เปิ้นเข้าโบสถ์ ตี้ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรเข้าโบสถ์กั๋น ไปฟังพระปาฏิโมกข์ สวดพระปาฏิโมกข์ เปื้อหยัง เปื้อไปเตือนสติ เปื้อหื้อได้ไป เปิ้นฮ้องว่าชำระศีล ได้ไปฟังพระวินัย 227 ข้อ เป๋นก๋านทบทวน นั่นคือเตือนสติอยู่ตลอดเวลา บ่หื้อหลงงมงายในสิ่งต่างๆ เปิ้นมีกฎระเบียบ มีพระวินัยของเปิ้นอยู่แล้ว แต่สมัยนี้พอมาเหตุก๋ารณ์มันเปลี่ยนแปลงไป ทุกๆ อย่างมันบ่มีอะหยังเตี้ยงแต๊แน่นอน มันเปลี่ยนแปลงไปต๋ามกาลเวลา เฮาก็ต้องปรับโตปรับใจ๋ของเฮา หื้อเข้ากับปัจจุบัน เฮาต้องฮับมันหื้อได้ สมัยแต่ก่อน สมัยพุทธกาล เปิ้นบ่ใจ๊ปัจจัย บ่ใจ๊เงิน บ่ใจ๊ทอง อย่างตี้ว่า เปิ้นนั่งอยู่บ่ได้ เปิ้นนึกอยากฉัน เปิ้นก็อิ่มทิพย์ อยากฉันหยังเปิ้นก็อิ่ม บ่ต้องลุกไป บ่ต้องไปกุมบาตร ตี้จะไปเอาอาหารต่างๆ มา เปิ้นจะไปไหน เปิ้นนั่งหลับต๋าอย่างเดียวไปเถิง เหาะเหินเดินอากาศได้ แล้วปัจจุบันน่ะ ปัจจุบันมันต้องใจ๊กู้สิ่งกู้อย่าง ก้าใจ๊จ่ายภายในวัด ก้าน้ำก้าไฟ ก้ารถตี้จะไปกิจนิมนต์ ก้าตี้จะต่างๆ นานา เนี่ย เฮาต้องลองมาแยกแยะ แล้วลองพิจารณาผ่อดีๆ ไปอ่านในกฎหมายตี้เปิ้นก่ำลังออกมา เฮาก็ว่า โอ้ เป๋นขนาดนี้เลยเหรอ มันมีอำนาจหลายสิบข้อ ตี้มาใจ๊กับตุ๊เจ้าพระเณร แค่ 227 ข้อของตุ๊เจ้าในพระวินัย ในศีล 227 ข้อ ศรัทธาญาติโยมมีห้าข้อ แปดข้อ แต่ตุ๊เจ้ามี 227 ข้อ มันละเอียดยิบ อู้ง่ายๆ บางคนบ่ฮู้เรื่องฮู้ราวหยัง อยู่วัดก็อยู่กั๋นกุกงกกักงัก ผมเผี้ยวหญ้า หญ้าขึ้นเต็มหั้น แล้วฮู้ก่อ ตุ๊เจ้าไปทำได้ ผิดพระวินัย ยำของเขียวก็บ่ได้ เด็ดใบไม้ก็บ่ได้ ลองศึกษาเข้าไป แต่ตุ๊เจ้าพระเณรบางครั้ง เปิ้นก็ต้องยอม ก็เปื้อหื้อวัดมันสะอาดสะอ้าน เปื้อหื้อวัดมันน่าอยู่ แต่ก็ยอมปลงอาบัติ เพราะว่ามันเป๋นเล็กๆ น้อยๆ มันสามารถปลงอาบัติได้ บ่เถิงขั้นปาราชิก เนี่ยมันมีความละเอียดอ่อนนำนัก ศรัทธาญาติโยมตังหลาย แม้แต่ในร่างก๋ายของเฮา ลองไปดู ไปผ่อในพระวินัย ใผเกยบวชเป๋นน้อยเป๋นหนานมาจะฮู้ ตี้ได้ศึกษาแล้ว ยิ้ม แค่เฮายิ้มเนี่ย ตุ๊เจ้าพระเณรก็ยิ้มหันเขี้ยวเลย ใค่หัวอ้าๆ น่ะ ก็ผิดศีล ยิ้มก็ยิ้มแค่มุมปาก ก็กึ๊ดผ่อว่ามันละเอียดขนาดไหน แต่อันนี้มันเล็กๆ น้อยๆ อันนี้มาเปรียบเทียบหื้อฟัง อู้แล้วจะไปฟังแล้วจะไปเครียดตวย แต่คนอู้นี่เครียด ก็เอาไว้เป๋นข้อคิดหื้อศรัทธาญาติโยมกั๋น วันนี้เฮาว่าจะบ่อู้เรื่องอย่างอี้แล้วนะ เดี๋ยวโทรลงนะหมอ แต่มันก็อดบ่ได้ มันยังยิบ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 อยู่ตี้ปากนี่ อู้แล้วของมันขึ้น อ่ะ บ่เป๋นหยังศรัทธาญาติโยมตังหลาย เดี๋ยวเอามาเป๋นเรื่องอู้ดีกว่า ต๋อนแรกก็เกมไว้ละ ว่าเฮาจะอู้เรื่องอะหยังวันนี้ดี แต่มันก็ยังอดบ่ได้เลย เกริ่นอันนี้ขึ้นมาก่อน ก็เอาเป๋นว่าเฮาฟังเป๋นความฮู้แล้วกั๋นเนาะ ศรัทธาญาติโยมตังหลาย จะไปซีเรียส จะไปเครียดมัน แล้วก็ลองพิจารณาผ่อ หลายคนหลายท่านนะ ก็อาจจะต๋อนนี้อยู่ ตี้แน่ๆ ก็คือสวนลำไย เอาวิทยุไปฟังตวย ฟังไป ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดง อู้แล้ว ฟังแล้วสบาย อู้เข้าใจ๋ง่าย บ่ต้องไปพิจิตรตรองอะหยังนัก บ่ต้องไปหลักก๋านอะหยังนัก เฮาอู้กั๋น เป๋นก๋านเป๋นเปิ้นกั๋น เฮาสนทนาธรรมกั๋น ติดต๋ามหลังตวยกั๋นไป กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง อาตมาภาพตุ๊ปี้แดง หรือพระอาจารย์ประพันธ์ ตุ๊ปี้แดงวัดบางกอก ผ่านไปผ่านมาก็แวะเวียน มาแอ่วมาเยี่ยมมาชมกั๋นได้ อยู่บ่ใก้บ่ไก๋ก็ใก้วัดพระบาทตากผ้านี่แหละ วัดพระพุทธบาทตากผ้านี่แหละ ละปูนนี่ อยู่ตรงข้ามกั๋น ใผฮู้จักเกยมาวัดจ๊างก้ำ พระมหาประสิทธิ์ ก็อยู่ใก้ๆ กั๋น อยู่ตำบลเดียวกั๋นนี่แหละ ก็แวะเวียนมาแอ่วมาสนทนาธรรมกั๋น มาอู้มาเอ่ย ใค่มาฮู้มาหัน ได้ยินก้าเสียง ใค่หันโตเป๋นอย่างใด แก่ก่อ หนุ่มก่อ ว่ากั๋นไป อ่ะ ฝากติดต๋ามกั๋นไปเน่อ บ่ว่าจะเป๋นตางช่องยูทูบ หรือว่าช่องยูทูบของตางสถานีวัดฝายหิน หรือว่าจะเป๋นตางเฟซบุ๊กของอาตมาภาพก็ได้ หรือจะเป๋นวิทยุช่องใดก็ต๋าม กดไลก์ กดแชร์ กดติดต๋ามกั๋น เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น เฮาก็อยู่กั๋นเป๋นเปิ้นกั๋นไปเรื่อยๆ ใผ จะไปก่อน ใผจะไปหลังก็ว่ากั๋นไป สังขารมันบ่แน่บ่นอน แต่ตี้แน่ๆ ก็ดูแลสุขภาพกั๋นตวย ดูแลสุขภาพกั๋น ต๋อนนี้อากาศมันเปลี่ยนแปลง บึดฮ้อน บึดหนาว บึดฝน นะ ตะวานี่แดดฮ้อนนี่ปด ถ้าฮ้อนแต๊ฮ้อนว่าตี้อำเภอป่าซางนี่นะ สักกำเดียว ลงบะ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 มา เพราะมันได้ตั้งโต นี่แหละ ก็เถิงบอกว่า อะหยังมันจะเกิดมันก็เกิด ศรัทธาญาติโยมตังหลาย เฮาบ่ต้องไปใส่ใจ๋มันนัก ก็เถิงบอกมันบ่มีอะหยังเต้งแต๊แน่นอน มันเปลี่ยนแปลงได้ทุกเวลา แต่ตี้เฮาต้องมีหื้อได้ก็คือมีสติ ตั้งสติหื้อดีหื้อมั่น บ่ว่าจะเกิดอะหยังขึ้นก็ต๋าม เฮาต้องปรับโตเฮา ยืดหยุ่นโตเฮา ทำโตเหมือนไผ่ฮู้ลมนั่น ลมปัดไปใดก็ปัดไป ครับ สุมาอภัยตวย อาก๋านก็บ่ดี ตะวานี่ก็โดนฝนหน่อย ขึ้นไปทำสวดมนต์ทำวัตร ว่าจะเดิน ว่าจะเวนเทนเนี่ยกำ สวดมนต์เรียบร้อย ทำสมาธิเรียบร้อย ฝนลงบะบะบะ เอ้ย อ่ะ ก็โดนฝนไป ฝนบ่าเดี่ยวนี้ ก็โดนโหหน่อยนึ่ง เริ่มกระแอมกระไอ เริ่มเซาะๆ แซะๆ อ่ะ ก็ดูแลสุขภาพด้วย เฉพาะคนเฒ่าคนแก่ ปรับอุณหภูมิบ่ตัน ปรับโตบ่ตัน เวลานอนก็ผ้าปิดหน้าอกกั๋นนี่ เหมือนคนสมัยโบราณเฮานั่น อี่ป้ออี่แม่เปิ้นเกยสอนลูก เวลานอนหื้อเอาผ้าปิดหน้าอกเหียเน่อ ปิดหน้าอก ปิดสะดือ เพราะว่าลมกาอะหยังมันบ่เข้าไปในต๋ามสะดือ ต๋ามหน้าอก นะ กำเปิ้นว่ามา ก็ฝากติดต๋ามกั๋นทุกๆ วันเสาร์เน่อ กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง อาตมาภาพตุ๊ปี้แดงวัดบ่ากอก ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ ตี้เฮาจะได้อู้ได้เอ่ยกั๋น แล้วก็ติดต๋ามได้หลายๆ ช่องทาง บ่ว่าจะเป๋นตางเฟซบุ๊ก ช่องยูทูบ สถานีวิทยุ กลุ่มไลน์ต่างๆ กดไลก์ กดแชร์ กดติดต๋ามเป๋นก๋ำลังใจ๋กั๋น เดี๋ยวช่วงท้ายรายก๋าน เฮาก็จะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาแสดงความกึ๊ดหัน จะได้มาอู้มาเอ่ยมาตั๊กตาย จะได้อู้โหนโหโมนกั๋น ก็จดเบอร์โทรกั๋นเอาไว้เน่อ จดเบอร์โทรกั๋นเอาไว้ 082 611 2245 082 611 2245 โทรมาอู้มาเอ่ยมาตั๊กมาตายกั๋น เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น โทรมา บ่าเดี่ยวนี้อยู่ตี้สวนลำไยอยู่เน่อ ฟังอยู่ เฮาก็จะได้จื้นใจ๋ มีคนฟังอยู่ ยังบ่ละบ่ลืม เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ก็ฝากติดต๋ามกั๋นเน่อ ศรัทธาญาติโยมตังหลาย อ่ะ มาเข้าเรื่องกั๋นต่อ วันนี้จะเอาปกิณกะ เกี่ยวกับเรื่องของคนตี้เฮาน่าคบ เนี่ย คนแบบใดตี้เฮาคบไว้ได้ แล้วก็มันจ้วยหื้อเฮาเนี่ย ทำหื้อเฮาเนี่ย บ่เจ็บช้ำน้ำใจ๋ แล้วคนอย่างใดบ่น่าคบ นี่ บางทีเรื่องใก้ตั๋วนี่ก็ เฮามองข้ามไป แต่ส่วนมากจะผิดพลาดมาตลอด ก็เพราะอะหยัง เพราะความไว้ใจ๋คนใก้ตั๋ว คนใก้ตั๋วนี่สำคัญนะ และสุดท้ายมาก็ต้องมาเจ็บช้ำน้ำใจ๋ เปิ้นว่าโลกใบนี้บ่ได้ใจ๋ร้าย บ่ได้ใจ๋ฮ้ายกับใผหรอก โลกมันก็อยู่เป๋นธรรมชาติของมัน แต่คน มันทำหื้อเฮา คน เปิ้นว่าคน มันคนสูญอะสูญอันกั๋น เหมือนแก๋งหกนั่น มันฮู้หน้าบ่ฮู้ใจ๋ แต่คนเนี่ยมันทำหื้อวุ่นวาย โลกบนนี้ โลกใบนี้มันบ่ได้วุ่นวาย มันอยู่ของมันเป๋นธรรมชาติของมัน แต่คน และก็จิตใจ๋ของคนมันทำหื้อวุ่นวายเอง วุ่นวายหลายๆ เรื่อง อย่างตี้บอกว่า เฮานี่ เจอมาหมด ตึงคนฮ้าย คนดี คนก๋าง คนปานก๋าง อะหยัง เฮาอายุป่านนี้แล้ว เฮาผ่านมาหมดแล้ว เฮาได้ฮู้ ได้ลิ้มรสมาหมดแล้ว แต่เฮาส่วนมากจะมาต๋ายกับคนตี้ใก้โตของเฮา คนห้าประเภทอย่างอี้ เปิ้นว่าบ่น่าคบ ห่างได้ห่างไป ประเภทตี้นึ่งก็คือ คนตี้อยู่ต่อหน้าดีดี ลับหลังแล้วก็เอาเฮาไปอู้ไปเล่าไปว่าต่างๆ นานา หลายๆ คนต้องเจอมาหมด คนประเภทอย่างเนี้ยมันมีทั่วไป มีกู้บ้านกู้จอง ต่อหน้าเฮายิ้มแย้มแจ่มใส โอ้ย เป๋นไง สบายดีเนาะ โอ้ย บ่หันกั๋นเมิน คือเติงหา โอ้ย อย่างอั้นอย่างอี้ สารพัดสารเพ คนมาอู้หมด โอ้ย หน้าต๋ายิ้มแย้มแจ่มใส พอเฮาต๋ายใจ๋ไปแล้ว อันนั้นนะ อี่นั้นนะ บ่านั้นนะ อย่างอั้นอย่างอี้มันใจ๋ดี มันอย่างอั้นอย่างอี้ หลายๆ คนฟังวิทยุหรือว่าฟังรายก๋านอยู่ จะต้องใค่ฮู้นะ เออ มันแต๊ แต่ศรัทธาญาติโยมตังหลาย ต่อหน้าอย่างลับหลังอย่าง พอต่อหน้าเฮาแล้วก็ โอ้ย คือเติงว่า ถามสารทุกข์สุขดิบ พอลับหลังไปปุ๊บ เออ เอาเฮาเนี่ยไปอู้ไปเล่าในตางเสๆ หายๆ แต่บ่เกยอู้เรื่องเสๆ หายๆ ของโตเก่าหื้อเปิ้นฟัง อู้ก้าเรื่องดีๆ ตึงหมด เรื่องสร้างสรรค์ตึงหมดน่ะ กับโตเก่า แต่คนอื่นนี่บ่ดีหมด นี่คนประเภทตี้นึ่ง คนประเภทตี้สอง คนตี้ฮับน้ำใจ๋ แต่ตอบแทนด้วยก๋านหักหลัง เป๋นอย่างใด เวลาเดือดฮ้อนขอความจ้วยเหลือ เจ็บไข้ได้ป่วยมา บ่ว่าด้วยกรณีใดๆ ก็ต๋าม เดือดฮ้อนมานึกเถิงเฮา ต้องก๋านความจ้วยเหลือมานึกเถิงเฮา โอ้ย ยกมือไหว้แล้วไหว้แหม ขอเต๊อะ จ้วยหน่อยเต๊อะ โอ้ จะเป๋นพระคุณอย่างยิ่งนะ จะบ่ลืมบุญคุณนะ โอ้ย อ่อนแล้วอ่อนแหม แต่สุดท้าย เผลอโตเก่าสมปรารถนาแล้ว อสมปรารถนาขึ้นมาปุ๊บ ก็ต้องเป๋นเอ็นเป๋นยาง หันเฮานี่บึนปากเขาใส่ ป๋ายบ่ปอ เอาเฮาไปอู้ไปเล่าไปว่าแหม เนี่ย เปิ้นว่า เปิ้นฮ้องว่าเป๋นคนตี้ฮับน้ำใจ๋ แต่ตอบแทนโดยก๋านหักหลัง ประเภทตี้สอง คนประเภทตี้สาม เปิ้นว่าคนตี้เอาเฮาไปเป๋นข้ออ้าง หื้อตั๋วเก่าดูดี คนประเภทนี้ก็เกยเจอมา เวลาจะเยียะจะทำจะอะหยังก็มีความผิดหน่อยหนึ่ง เอาละ อ้างคนนั้นคนนี้ เออ ก็อันนั้นน่ะกะ มันเป๋นคนบอกอะ อันนั้นน่ะเป๋นคนทำอะ อันนั้นเป๋นคน พอมีปัญหาขึ้นมาปุ๊บ โยนมาหาเฮา นี่ แล้วก็ไปอู้หื้อคนอื่นเปิ้นเข้าใจ๋ผิด เอาจื้อเฮาไปแอบอ้างต่างๆ นานา เพื่อตี้จะปกป้องตั๋วเก่า ก่อนเปิ้นว่าหยังขึ้นมาปุ๊บ โยนลุยตวยเปิ้น บ่ปกป้อง บ่ปกป้องเฮานะ แต่ตกปกป้องตั๋วเก่า เนี่ย คนประเภทตี้สาม เปิ้นว่า มีหยังก็เอาเฮาไปเป๋นไม้กั๋นหมา ไปอ้างไปว่า ก่อนเปิ้นว่า เออ แต๊นะ มันตึงอย่างอั้นน่ะ มันตึงเป๋นอย่างอั้นน่ะ เออ อิดใจ๋นะ ทั้งๆ ตี้กิ๋นกับเฮา ทั้งๆ ตี้เป๋นเปิ้นกับเฮา เดือดร้อนมาเฮาก็จ้วยเหลือ แต่ตอบแทนโดยก๋านตี้หักหลังเฮา เอาตั๋วเก่าดูดีหมด เฮาบอกแล้วมันบ่ฟัง มันตึงอย่างอั้นน่ะ เป๋นคนอย่างอั้นน่ะ นะ ตั๋วเก่าดีหมดอะ อ่ะ อันนี้ข้อ เปิ้นฮ้องว่าคนประเภทตี้สาม อ่ะ สุมาอภัยกั๋นตวยเนาะ อู้เสียงแหบเสียงแห้ง โดนฝนไป อ่ะ มาข้อตี้สี่ต่อ คนประเภทตี้สี่ เปิ้นฮ้องว่าเป๋นคนตี้ใจ๊กำอู้หวานๆ หลอกหื้อไว้ใจ๋ นี่ เข้ากับข่าวประเดี๋ยวนี้ นะ วกมาตี้เก่า ปี้จ๊ะ ปี้จ๋า หลวงพ่อ หลวงพี่ หวาน หวาน อู้หั้นอู้นี่ อู้จ๋นหลงคารม น้ำต๋าก็อาย หลวงพี่เจ้าคะ หลวงพ่อเจ้าคะ หลอกหื้อต๋ายใจ๋ สุดท้ายมาก็ เรียบร้อย เหมือนกั๋น ศรัทธาญาติโยมตังหลาย คนประเภทนี้เป๋นคนตี้อู้จ๋าน่าฟัง เหมือนจะหวังดี แต่สุดท้าย เฮาต้องมาเจ็บช้ำน้ำใจ๋กับความเจื้อใจ๋ กับกำอู้ดี คนหมู่นี้บ่ใจ้ว่าจะใจ๋ จิตใจ๋จะดีกู้คนนะ ศรัทธาญาติโยมตังหลาย ก็บอกแล้วว่า น้ำลึกเต้าใดยังหยั่งเถิง แต่จิตใจ๋คนมันหยั่งบ่เถิง มันลึกยิ่งกว่าแม่น้ำ หน้าอย่าง จิตใจ๋มันก็ไปแหมอย่าง เฮาบ่ได้ทะลุปรุโปร่ง บ่ได้ไปมองทะลุไปขนาดนั้น คนประเภทนี้ เปิ้นฮ้องว่าปากหวานก้นเปรี้ยว คนสมัยแต่ก่อน หื้อระวัง เปิ้นอู้แบบธรรมดา ธรรมดา บ่มีเสแสร้ง บ่มี อันนี้ยังปอน่าคบน่าเจื้อถือหน่อย แต่ประเภทน้ำต๋าลอ้ายแล้วก็มาจ๊ะจ๋า จ๊ะจ๋านั้น หื้อระวังไว้ แต่มันก็มีส่วนน้อยตี้เปิ้นอู้เป๋นธรรมชาติของเปิ้น เฮาจะผ่อออกนะ ศรัทธาญาติโยมตังหลาย ดัดจริตอู้หวาน อู้เพราะ อู้โม่น กับอู้แบบซื่อๆ แต่อู้หวาน อู้โม่นเหมือนกั๋น เฮาผ่อฮู้นะ คนเสแสร้งกับบ่เสแสร้ง เฮาต้องอ่านหื้อออก คนดัดจริตกับบ่ดัดจริตนี่มันบ่เหมือนกั๋น บางคนเปิ้นก็อู้โม่นแต๊เน่อ ฟังแล้วก็ใค่ฟังแหม เปิ้นอู้โม่น อู้หวาน อู้เพราะ แต่บ่ใจ้หวาน จ๊ะจ๋าหวานจ๋นนี่ไป คนประเภทตี้เปิ้นหวานแบบธรรมชาติของเปิ้น อู้โม่น อู้เพราะ อู้เป๋นปิยวาจา ฟังแล้วมันเคลิ้มเลย อันนี้เปิ้นก็มีประเภทนี้ แต่เปิ้นจริงจังจริงใจ๋ อาตมาภาพก็เกยปะเกยเจอมา ตึงแม่ญิงป้อจายตี้เปิ้นอู้แบบธรรมชาติของเปิ้น แต่ไอ้ดัดจริตนี่มันจะมาแหมสไตล์นึ่ง อย่างตี้บอกว่า โอ้ย นมัสการค่ะ เจ้าคุณ เจ้าพ่อ หลวงพ่อ หลวงพี่ ท่านเจ้าคะ หน้ามันถึงลอยไป เนี่ย คนประเภทหมู่นี้หื้อระวัง เปิ้นฮ้องว่าคนประเภทตี้สี่ คนตี้ใจ๊กำอู้หวานๆ หลอกล่อหื้อหัวใจ๋ หลอกล่อหื้อเฮาเนี่ยหลงคารม ตกหลุมพรางไป แล้วก็ตกม้าต๋ายหลายกั๋น หลายคน อย่างตี้เป๋นข่าว เอามาข้อสุดท้าย ศรัทธาญาติโยมตังหลาย ข้อตี้ห้า เปิ้นว่า คนตี้ปอ เป๋นคนตี้พอได้ประโยชน์แล้วก็ทิ้ง เวลาเฮาต้องก๋านเฮานี่ทำเป๋นสนิทสนม ทำเป๋นห่วง แต่พอหมดประโยชน์นี่หายดับซัด บ่ตักบ่ตาย ก็คล้ายๆ กั๋น เวลาต้องก๋านประโยชน์ ต้องก๋านความจ้วยเหลือ ต้องก๋านอันนั้นอันนี้ จะปรึกษาอันนั้นอันนี้ โอ้ย มาหาเฮา เผลอปรึกษาไปแล้ว เผลอโตเก่าสะสางหยังเรียบร้อย เป๋นดีมีฮางมาปุ๊บ เฮาเป๋นหมาโหเน่า เนี่ย ศรัทธาญาติโยมตังหลาย อย่าไว้ใจทาง อย่าวางใจคน คนห้าประเภทหมู่นี้ตี้อู้มา อาตมาภาพกึ๊ดว่าศรัทธาญาติโยมต้องเจอกั๋นมาหมด เจอนักเจอหน้อยนะ แต่อาตมาภาพนี่เจอมาหมดนะ ก้นใผตี้ก่ำลังมีคนเหมือนตี้อาตมาภาพได้อู้ไป หื้อพิจารณาผ่อ หื้อพิจารณาแล้วก็พยายามห่างๆ เพราะคนหมู่เนี้ยมันจะทำความเดือดร้อนมาหื้อเฮา โดยเฉพาะตั๋วเฮานี่แหละจะเดือดร้อน เพราะเขาจะสร้างแต่เรื่องแต่ปัญหามาหื้อ บ่ว่าจะเป๋นญาติปี้น้อง บ่ว่าจะเป๋นเปิ้นฝูง ใผก็ต๋าม เฮาบ่ต้องไปตั้งความหวัง บ่ต้องไปอะหยังกับใผนักหนา หื้อมันเต็มร้อย หื้อเฮาเอาปอประมาณ แล้วก็เฮาลองมาคิดวิเคราะห์ ผ่อว่าเฮาควรจะจ้วยเหลือเปิ้นขนาดไหน เฮาควรจะหื้อความสำคัญเปิ้นมากน้อยแค่ไหน ในแต่ละบุคคล เพราะแต่ละคน จิตใจ๋มันบ่เหมือนกั๋น อย่างคนในห้าประเภท มันมีทุกซอกทุกมุม อยู่ตี้ว่าเฮาจะผลาดมองออกหรือบ่ออกเต้าอั้น ก็เฮากล่าวผิดพลาดไปก็คือ ตั๋วเฮาเองเนี่ยเจ็บ อะหยังก็ต๋าม บ่ต้องไปตั้งความหวัง บ่ต้องไปหื้อความสำคัญกับคนอื่นนัก เฮาเอาตั๋วของเฮานี่สำคัญ เฮาแคร์ตั๋วของเฮานี่ จากตั๋วของเฮาแล้วก็ไปครอบครัว สำคัญ เฮามองแค่ครอบครัวของเฮาแล้วก็ตั๋วของเฮาก็ปอ เพราะว่าอะหยัง เวลามันอย่างน้อยเนี่ย ผิดพลาดมันก็จะผิดพลาดน้อยลงไป แต่ก่อนเฮาไปแคร์คนนัก หรือว่าไปตั้งความหวังไว้กับคนอื่นนัก เวลาผิดพลาดมา มันบ่มีใผจ้วยเฮาได้ เปิ้นถึงบอกว่า อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน เฮาเอาตั๋วเฮาก่อน จะตุ๊กข์ก็เฮา จะจ๋นก็เฮา จะรวยก็เฮา จะเจ็บบ่เจ็บก็ตี้ตั๋วเฮา เฮาต้องหื้อความสำคัญกับตั๋วเฮา หื้อก๋ำลังใจ๋ตั๋วเฮา บางครั้งบางสิ่งบางอย่าง เฮาบ่จ๋ำเป๋นจะต้องมีมากมาย อย่างเปิ้นฝูง โอ้ย บางคนก็เปิ้นนักแต๊เน่อ นี่ก็เปิ้นกิ๋น ปรึกษาหารือ ขอความจ้วยเหลือหยังบ่ได้ ยิ่งเปิ้นนัก เฮาก็ยิ่งปวดหัวนัก ยิ่งเจ็บช้ำนัก มีตี้มีได้เปิ้นฝูง กัลยาณมิตร แต่เอาพอประมาณ ก่อนเปิ้นฝูงเฮาอะ ศีลเต้ากั๋น ศีลเสมอกั๋น นิสัยใจ๋คอไปกั๋นได้ บ่เอารัดเอาเปรียบ คอยจ้วยเหลือ คอยหื้อคำแนะนำเฮา อันนี้เปิ้นฮ้องเป๋นกัลยาณมิตรตี้ดีต่อกั๋น เฮาคบไว้ได้ บ่เป๋นหยัง แต่ไอ้ธรรมดาธรรมดาเฮาก็คบได้ อู้ได้ แต่จะไปเต๋ม จะไปเต๋มร้อยเกินไป เพราะเวลามันอยู่กับเฮา มันก็อู้เริงเฮา มันอยู่กับเฮา มันก็ว่าเฮาดี มันไปตี้อื่นมันก็ไปหำยัง แม้แต่คนตี้เฮาไว้ใจ๋แต๊ๆ มันก็ยังทำเฮาได้ อย่างกู้ผัวตั๋วเมียเหมือนกั๋นนะ ยกตั๋วอย่างง่ายๆ กิ๋นอยู่ตวยกั๋น ตกลงปลงใจ๋กั๋นนะ กิ๋นอยู่ตวยกั๋น มีลูกมีเต้าตวยกั๋นนะ อยู่กับเฮา โอ้ย พี่รักน้อง เผื่อออกไปตังนอก ไปปะหั้นปะนี่ ถูกอกถูกใจ๋ พี่รักน้อง ตะปู้นนะ อันนี้เฮาเปรียบเปรยนะ ไปว่าตุ๊เจ้านี่อู้อะหยัง มันเป๋นเรื่องจริง ศรัทธาญาติโยมตังหลาย เนี่ยมัน จิตใจ๋คนเฮามันแน่นอนบ่ได้ จะไปไว้ใจ๋ใผนักล้ำ ใผจะมาในรูปแบบใดก็ต๋าม ยิ่งสมัยบ่าเดี่ยวนี่ ตึงคอลเซ็นเตอร์ ตึงอะหยังต่อมิอะหยังหลายอันหลายอย่าง เปิ้นว่า น้ำมา ป๋ามา งูมันก็มา ตึงโตยกั๋นมาดู เพราะฉะนั้น หื้อเฮาตั้งสติหื้อดี ตั้งสติหื้อมั่น กึ๊ด ตึก ไตร่ตรอง หรือว่ากึ๊ด วิเคราะห์ แยกแยะ บ่ว่าหยังก็ต๋าม หื้อเฮามีสติ กึ๊ด วิเคราะห์ แยกแยะ สี่อย่าง มีไว้กับตั๋ว เป๋นอาวุธป้องกั๋นตั๋ว ใผอู้หยัง ใผว่าหยังก็ต๋าม อย่างข่าวอะหยังตี้มันโด่งดังมา บ่ฮู้ข่าวแต๊ข่าวป๋อม เฮาฟัง เฮาได้ยิน เฮาฮู้ เฮาหัน แล้วก็เฮาก็เอามากึ๊ด เอามา กำอู้เหมือนกั๋น ศรัทธาญาติโยมตังหลาย บางคนอู้เก่ง อู้ได้ อู้ได้ไปเป๋น โปดโธ่ น้ำไหลไฟดับ หักไม้ปอบ่ตัน แต่หาสาระบ่ได้ บางทีอู้ไปอู้ไป อู้เลยเปื่อย ดีบ่ดีกำอู้ของคนน่ะ ไปทำหื้อคนอื่นเดือดร้อน ไปทำหื้อคนอื่นเสียหาย สุดท้ายก็ย้อนเข้าหาตั๋วเก่า สำคัญนะ กำอู้คน คมเหลือหอกเหลือดาบ ฆ่าคนก็ได้ สร้างคนก็ได้ กำอู้ของคน เปิ้นถึงบอกว่าคิดก่อนแล้วค่อยพูด จะอู้หยังไปก็ต๋ามต้องกึ๊ดก่อน อู้ไปแล้วมันดีก่อ อู้แล้ว เยียะคนอื่นเดือดร้อนก่อ อู้แล้วตั๋วเก่าเดือดร้อนก่อ ก็มันเดือดร้อนตึงเปิ้นตึงเฮา เฮาก็บ่ต้องไปอู้ อู้ในเรื่องดีๆ ในสิ่งดีๆ อู้เป๋นมงคลกับตั๋วเก่า กับคนอื่น นี่ คิดก่อนแล้วค่อยพูด บ่ใจ้อู้ด้วยความโมโหสะปะสะปื้น เผลออู้ไปแล้วมาปุ๊บ มันจะได้อู้ดู มันก็บ่ได้นะ มันถุยน้ำลายลงไปแล้ว ถุยน้ำลายลงดิน จะเก็บดินมากิ๋น เพราะฉะนั้นจะอู้จะจ๋าจะว่าหยังใผก็ต๋าม กึ๊ดหื้อมันดี จะไปใจ๊แต่อารมณ์ อู้แล้วสะใจ๋ สบายใจ๋ อุ๊ย อู้แล้วมันโล่ง แต่ฮู้ก่อมันจะเป๋นผลโตยมา อู้ดีก็ดีไป อู้บ่ดีก็สีติดปาก สีแดงเผลอเหลอ ปากบึ้นเผลอเหวอ เปิ้นมาตบมาตี๋เอาเนี่ย มันฆ่าคนได้ กำอู้คน สร้างคนก็ได้ เนี่ย เพราะฉะนั้นแล้ว จะไปเอาอารมณ์โมโหมาอู้มาด่ามาว่ากั๋น สุดท้ายก็เป๋นเรื่องเป๋นราว เป๋นเรื่องเป๋นราวไป มันอู้กั๋นไปมันก็ลำบาก อยู่กั๋นมันก็บ่ม่วน เนี่ย ศรัทธาญาติโยมตังหลาย ถึงบอกว่า อะหยังก็ต๋าม คือเฮาตั้งมั่นอยู่ในสติ ก็เฮามีสติ มีข้อคิด แล้วก็ได้ฟังธรรมะบ่อยๆ เฮาก็จะได้ข้อคิดต่างๆ เฮาก็นำไปปรับใจ๊ในจีวิตของเฮาได้ ก็เฮาบ่ฟังธรรมะเลย บ่มีแสงสว่างตี้จะส่องตางเฮาในตางตี้มืด ก็เหมือนคนต๋าบอดหูโหนก ก็เฮาได้ฟังธรรมะไปแล้ว เฮาเกิดความคิด เฮาได้ข้อคิดต่างๆ ในธรรมะมันแฝงไว้หลายๆ อย่าง ครูบาอาจ๋ารย์หลายรูปหลายต๋นตี้เปิ้นมาอู้ธรรมะ มาฟังธรรมะ ละเอกละอ่อนต้องฟังตวยเน่อ เพราะอย่างน้อยเนี่ย แสงสว่างในใจ๋มันเกิดขึ้น เฮาจะหันมุมมองต่างๆ สมัยแต่ก่อนนี่ละอ่อนนี่ โอ้ย ก่อนบอกว่าไปฟังธรรมตี้วัด มันตึงโลนหนีโลดๆ มันตึงบ่เอาติ๊บ บ่เอาต๋าย สมัยบ่าเดี่ยวเหมือนกั๋น ยิ่งสมัยบ่าเดี่ยวนี่ มันตึงบ่เอาเน่อ ปู๊น ก้มหน้าก้มต๋าปู๊น ตึงเกมอะ ตึงสล็อตอะ ตึงต่างๆ นานา มันห่างไก๋ธรรมะ พอห่างไก๋ธรรมะไปแล้วเนี่ย เป๋นอย่างนั้น บ่าเดี่ยว 11 12 13 นี่ มีโผมีเม เป๋นโผเป๋นเมกั๋นไปละ มันต้องไปแอ่วหากั๋น ส่งแซดหากั๋นได้ละ ป้อแม่ก็เมากั๋น เยียะก๋านเยียะงาน ทำงานกั๋น มันได้ใจ๋ใส่ อันนี้ก็ส่งแซดเข้าหากั๋นเนี่ย จุ๊บๆ ติ๊งๆ ตองๆ หล้าต๋ามหล้า ไปตวยกั๋นนะ มันโวย เพราะอะหยัง เพราะมันบ่มีเกราะป้องกั๋นตั๋ว บ่มีธรรมะอยู่ในใจ๋ บ่มีอะหยังคอยเตือนสติ แล้วป้อแม่สมัยบ่าเดี่ยวมันก็บ่ใค่มีเวลา เอาไปหื้อปู่หื้อย่า หื้อต๋าหื้อยายเลี้ยงกั๋น บ่ฮู้เลี้ยงแบบใด มันก็เลยออกมาต่างๆ นานา ถึงบอกว่าลูกหลายป้อหลายแม่มาอยู่โฮมกั๋น ปัญหามันก็เกิด ก็นานาจิตตัง ต่างคนต่างกึ๊ด ต่างคนต่างทำ มึงก็ว่ามึงถูก กูก็ว่ากูถูก มีใผผิด อันมันถึงได้มีกฎหมาย แล้วก็มีระเบียบวินัยขึ้นมา มีพระวินัยขึ้นมา ก็เพื่อตี้จะเอาไว้ปราบปรามสิ่งตี้บ่ดี คนตี้บ่ดีนั่นแหละ เพราะฉะนั้นเฮาถึงบอกว่าหื้อเฮาแยกแยะ จะไปเหมารวม บ่ว่าจะเกิดอะหยังขึ้นก็ต๋าม บ่ว่าจะเป๋นใผก็ต๋าม เฮาต้องพิจารณาผ่อก่อนว่า เออ มันแต๊บ่แต๊ มันจริงบ่จริง แล้วค่อยไปอู้ ค่อยไปอู้ต่อ มันใจ้ เออ เปิ้นอะหยังมาก็จู๋งมา มันมีข่าวฮ้ายข่าวดี มีตึงข่าวป๋อมข่าวแต๊ ผสมผสานกั๋นไป เฮาต้องตันมัน ไอ้คนขายข่าวมันก็อาชีพของเปิ้น ยิ่งในเฟซบุ๊กตึงวันนี้ผ่อเต๊อะ มันตึงมีข่าวอันนั้นอันนี้ อู้ สารพัดสารเพ เออ เปิดติดต๋ามแต๊ๆ บ่ใจ้ข่าวแต๊นะ แล้วเสียหายก่อ เสียหาย บางคนฟัง ฮู้แต๊บ่แต๊ เอาไปเล่ากั๋น ปากต่อปาก มันก็ยาวกั๋นไปแหม อ่ะ กูเติมหน่อย อันนี้ไปเติมแหมหน่อย แหมคนก็เติมแหมหน่อย แล้วจะเอาอะหยังมาอยู่กั๋นเป๋นสุข เพราะฉะนั้นกู้สิ่งกู้อย่าง ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย หื้อเฮาตั้งโตเฮา เอาโตเฮาเนี่ยเป๋นตี้คอยตั้งว่า เฮาต้องมีสติ จะต้องมีเกราะก๋ำบังของเฮาไว้กับโตเพื่อความปลอดภัย อย่างต๋อนนี้ศรัทธาญาติโยม อี่ป้ออี่แม่ก็มีเกราะก๋ำบังอยู่แล้ว มีเกราะหุ้มร่างก๋ายก็คือธรรมะ เป๋นเกราะก๋ำบังอยู่ จะทำอะหยัง เออ บ่ได้ ได้ฟังธรรมะพระอาจ๋ารย์นั้น ฟังธรรมะอาจ๋ารย์นี่ เปิ้นว่าอย่างอี้อย่างอั้น บ่ได้ มันผิด มันบ่ดี นี่ ถึงบอกละเอกละอ่อนต้องฟัง สมัยบ่าเดี่ยวฟังธรรมะมันบ่ใจ้ใค่หลับใค่ง่วงนอนเหมือนเก่า แต่ก่อนนี้ จะฟังธรรมะทีนึ่งต้องมาในวัด จะมาฟังธรรมะต้องมาฟังในวัด นุ่งขาวห่มขาวเข้ามาก่องก๊อกก่องก๊อยมาในวัด เพื่อจะมาฟังธรรม สมัยบ่าเดี่ยวมันบ่ได้ อยู่บ้านอยู่ตี้ไหน ขับรถหรือว่าเยียะก๋านอยู่ก็สามารถฟังได้ มันตันสมัย ก็ถึงบอกเอาปัจจุบัน อยู่ตี้ไหนนอนติดเตียงอยู่ก็สามารถฟังธรรมะได้ นี่ มันสะดวกสบาย สมัยแต่ก่อนนี่ โอ้ย วันโกนนี่ หิ้วเอาสาดเอาหมอนมานอนวัด เปื้อมารอปฏิบัติธรรมมาฟังธรรม เปื้อเปิ้นตั้งขึ้น เปื้อตุ๊เจ้า พระอาจ๋ารย์เปิ้นอาราธนาเรียบร้อย ตุ๊เจ้าขึ้นปุ๊บ นะโมตัสสะ หลับ ไปตื่นกำธรรมจบพอดี แล้วถามว่า ได้หยัง คือเข้าสมาบัติ หลับ เนี่ยมันเป๋นอย่างอี้ แต่สมัยบ่าเดี่ยว ฟังแบบสบายๆ ก่อนฟังบ่ใค่หลับต้องมาฟังตุ๊เจ้าแดง หรือว่าตุ๊ปี้แดงวัดมะกอก ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดง ฟังเข้าใจ๋ง่าย ฟังแบบสบายๆ จะไปซีเรียส จะไปเครียด ฟังไปใค่หูไปตวย บางครั้งก็คนอู้นี่จะเขต เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาเหลือเวลามันเกิ่งจั่วโมง เฮาจะเปิดสายหน้าไมค์ หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น หลังจากหายไปสองติ๊ด เอฟซีหายหมดละกะ ไปตังใดกั๋นหมด พักนี้บ่ปะหน้าปะต๋ากั๋นก็ เฮาจะเปิดสายหน้าไมค์ ศรัทธาญาติโยมโทรมาอู้มาเอ่ย มารายงานโตกั๋น มารายงานโตว่า ยังอยู่เน่อ ยังไปเต๊อะ อู้เล่นเนาะ บ่ใจ้ไป จะไปเขต จะไปซีเรียสมัน โทรกั๋นเข้ามาเน่อ 082 611 2245 082 611 2245 ต๋อนนี้เปิดสายหน้าไมค์กั๋นแล้ว โทรเข้ามาอู้มาเอ่ย มาตักมาตายกั๋น เอฟซีคนแรกมาแล้วนะ เจริญปอน เจ้า ไหว้สาเจ้า ยายพิทักษ์ ปัญญาโสภ ตางเจียงใหม่เจ้า ฟังอยู่นะเจ้า อ้าว เสียงใสๆ มาแล้ว วันนี้ เอ้ย เอฟซีคนแรกเลย เจ้า นมัสการเจ้าค่ะ เป๋นไงอากาศวันนี้ อันนี้ดี มันมีฝนเจ้า อ๋อ แต่อากาศก็เย็นๆ อยู่เนาะ เจ้า อ๋อ ฟังแล้วเป๋นไงบ้างวันนี้ เจ้า เข้าใจ๋หลายอย่างเนาะ เข้าใจ๋หลายๆ อย่าง วันนี้เปิดอก เจ้า นายเจ้า วันนี้ตุ๊เจ้าเปิดอก เจ้า ก็เป๋นเอฟซีกั๋นไปเนาะ จะเป๋น เจ้า ติดต๋ามหลังโตยกั๋นไป เป๋นก๋ำลังใจ๋กั๋นไปเน่อ เจ้า ไหว้สาเจ้า อนุโมทนาตวยเน่อ บุญฮักษา มาแล้ว สายแรกจากเชียงใหม่ เชียงใหม่ โอ้ สำลักน้ำลาย อ่ะ โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย วันนี้ฟังแล้วเป๋นอย่างใด อาการเป๋นอย่างใด ฟังแล้วชัดเจนบ่ชัดเจน เป๋นก๋ำลังใจ๋กั๋นไป ก็เดี๋ยวจบรายก๋านแล้วก็จะได้ เดี๋ยวอัน ขอฮับสายก่อนเน่อ เจริญปอน โอ้ วันนี้ฝนตกหรอก ฮัลโหล ไหว้สาเจ้า โอ้ย วันนี้ฝนตกหรอกไปเนาะ เจ้า แต่เราตัน บ่ตันเปิ้นแล้ว เออ บ่ตันเปิ้นสักกำนะ เออ อากาศดีนะเจ้า วันนี้ก็ชัดเจนนะจ๊ะ อ๋อ แล้ววันนี้ไปไหนเอ่ย คือจะไปสวดมนต์เจ้า อ๋อ ตี้วัดเจ้า โอ้ สาธุ สาธุ ดีละ เจ้า อันนี้ก็สวดมนต์แต่บ่ได้เวียนเตียนสักกำนึ่ง ฝนลง ก็ เออ แต่เนี่ยก็ตามอยู่นะ เพราะว่าวันพระเนี่ยนะ ไหว้เวียนเตียนเสร็จเรียบร้อย เข้ามาถึงบ้าน เข้าลงรถไปสักแป๊บ ปัง ปึ้ง มา อ๋อ อ๋อ จ้ะ ดีกว่าโดนกัดตานะเจ้า ดีละ ดีละ เจ้า ฟังชัดเจนดีเนาะ สาธุ สาธุ แล้วตอนนี้เจ้าท่าน ฮะ ท่านยังอยู่เนาะ นึกว่าท่านอาจารย์ประพันธ์โดนหิ้วไปแล้ว อ๋อ ยัง ยังอยู่ ยังบ่ปิวไปเต๊อะ ตึงวันนี้เวลาฮับโทรศัพท์นี่ระแวงอยู่นะ เจ้า ก่อนหน้าโผล่มาปุ๊บแล้ววางเลย ท่านเจ้าขา เออ พระคุณเจ้าเจ้าขา นั่นนะ เออ ระวังเลยอันนั้น แต่บ่โดนเนาะ แต่โดนแค่ขอน้ำมันรถ 300 อีกได้ปอเนาะ ปอ น้ำมันรถก็เสียอีกนะ เออ อยู่ตี้ไหนตี้เบา มาแวะมาขอน้ำมันรถ คือต๋อนหน้ามาได้เนาะ มาหมดเอาตี้นี่ เดี๋ยว ไอ้บุญจะได้รับ จะได้บุญเขา จะได้สร้างบุญให้เขา เออ แสดงว่าเขาเอาบุญมาหื้อเฮากะเถิงตี้ เขาบุญมาหื้อ มาเถิงว่าเนาะ เออ ใจ้ สาธุ เป๋นก๋ำลังใจ๋กั๋นไปเน่อ กั๋นม่วนอยู่ครับ ใค่หัวกั๋นม่วนเนาะ อุ่นหัวม่วนกั๋น สาธุ สาธุ บุญฮักษา ก็มีหลายๆ รูปแบบ อย่างตี้บอกนะ ศรัทธาญาติโยมตังหลาย มีหลายๆ รูปแบบ มันมากู้รูปแบบ ตึงวันนี่มันตึงมีมาตึงวัน เดี๋ยวเป๋นอย่าง ก่อนฮู้ว่าฮู้ตันปุ๊บ มันก็เป๋นแหมอย่างนึ่ง เพราะฉะนั้นต้องระวัง คนเฒ่าคนแก่อยู่บ้านคนเดียวก็ระวังเนาะ ปิดประตู๋เห ใผมาเอิ้นอะหยังมาหยังก็ มีอะหยังมาอย่างนี้ ลูกหลานบ่อยู่หรือว่า บ่สะดวกเนาะ หยังก็ว่าไป ยิ่งคนแปลกหน้าเนี่ย เฮาก็ต้องระวัง มันจ้องเอาคนตี้ เวลาเปิ้นละเอกละอ่อนไปเยียะก๋านเยียะงาน ไปทำก๋านทำงานกั๋น ไปไฮ่ไปสวนกั๋น แล้วป่อยหื้อคนเฒ่าอยู่ พอคนเฒ่าอยู่บ้าน ทีนี้มันก็จะดื้อต่าง เพราะฉะนั้นต้องระวัง อี่ป้อแม่ ป้ออุ๊ยแม่อุ๊ยนี่ และละเอกละอ่อนก็ต๋าม ลูกหลานวันเสาร์วันอาทิตย์ หรือวันธรรมดาตี้วันหยุดหยังก็อยู่ดูแลเปิ้นพ่อง เพราะมันอันตราย และยิ่งบ่าเดี่ยวนี่ บ่ฮู้ว่าเป๋นเปิ้นบ้านตี้ไหนตี้เบามากั๋น หลายๆ ตี้หลายๆ ตาง ก็อย่างตี้บอก นานาจิตตัง เฮาบ่ฮู้จิตใจ๋เขา ก็ต้องระมัดระวังกั๋นตรง โทรกั๋นเข้ามาเนาะ ยังมีเวลากั๋นอยู่ 082-611-2245 โทรมาอุมาเอย มาตักมาตายกั๋น ใผเก็บลำไยอยู่ก็ ฟังธรรมะ ก็โทรกั๋นเข้ามาได้ แต่ลำไยนี่มันต้องเอามาฝากเตื้อเนาะ ต๋อนนี้ ปากจะเป๋นขางอยู่ แต่เฮาก็มักนะ แต่กิ๋นนักแต๊ก็บ่ได้ เสียงก็แหบก็แห้งนะ เสียงก็แหบก็แห้ง ก็ย้อนลำไยนี่ แก่นใหญ่ โอ้ย ปี๋นี้เฮายอมฮับ โอ้ โตดโจดตาดจาด ในวันนี้กิ่งปอหักอะ แก่นมันนัก หน่วยมันใหญ่ แต่ราคามันบ่เหมือนกั๋นหน่วย ก็เป๋นก๋ำลังใจ๋กั๋นไป เป๋นก๋ำลังใจ๋กั๋น โทรกั๋นเข้ามา 082-611-2245 ฟังอยู่ตังใด ชัดเจนบ่ชัดเจนก็โทรกั๋นเข้ามา มาอุมาเอย มาตักมาตายกั๋น กำเดียวจะ หลังจากจบรายก๋านแล้วจะตอบคอมเมนต์ตี้เปิ้นได้คอมเมนต์มาตางเฟซบุ๊กเนาะ ว่าต่างๆ นานาหยังต่างๆ ก็ได้ข้อคิด ได้ความคิดหัน ก็ได้ออกความคิดกั๋นขึ้นมา ก็ดีแล้วล่ะ เฮาจ้วยๆ กั๋น ออกความคิดหันกั๋นมาว่า มันควร มันบ่ควร มันเหมาะบ่เหมาะ และเบื้องหน้าเบื้องหลังอะหยังอย่างใด เกี่ยวกับข่าวคราวตี้ว่ามา มันมีเบื้องหน้าเบื้องหลังก่อ หรือว่ามันเป๋นอะหยังเรื่องจริง เฮาก็ค่อยมานี่ เอา พิจารณากั๋น ก็ติดต๋ามข่าวกั๋นไป ติดต๋ามกั๋นไป แล้วก็เฮาก็ต้องใจ๊วิจารณญาณในก๋านดู ในก๋านฟัง ในก๋านผ่อ ตั้งสติกั๋นหื้อมั่นอย่างตี้ว่านั่นน่ะ สติมาก่อน นึ่ง สติ สอง คิด วิเคราะห์ แยกแยะ แล้วก็ปฏิบัติ เนี่ย ห้าอย่างนี่ ศรัทธาญาติโยมตังหลาย กู้สิ่งกู้อย่างมันมีสองด้านเสมอ เพราะฉะนั้นจะไปตื่นตระหนกหรือไปตื่นข่าวกั๋นเกินไป แต่บางครั้งบางสิ่งบางอย่าง เฮาก็ต้องฟังหูไว้หู เจื้อนักล้ำก็บ่ได้ บ่เจื้อเลยก็บ่ได้ อย่างตี้บอกว่าน้ำมา ป๋ามา งูมันก็มา มันตึงมีอะหยังมาแทรกแซง ก็ฝากไว้หื้อเป๋นข้อคิดกั๋น โทรกั๋นเข้ามาเนาะ ฟังอยู่ตังใด อากาศเป๋นอย่างใด ชัดเจนบ่ชัดเจน หลังจากห่างหายไป 2 ติ๊กตวยกั๋น ด้วยภารกิจ ตุ๊เจ้าก็ตุ๊กข์อย่างตุ๊เจ้านั่นแหละ ศรัทธาญาติโยมก็ตุ๊กข์อย่างศรัทธาญาติโยมกั๋น ตุ๊กข์ใผตุ๊กข์มัน บ่มีใผสบายหรอก จะสบายแหมกำก็คือ เรียบร้อยไปแล้ว ปิ๊กบ้านเก่ามัน บ่ต้องไปฮับฮู้นะ ฮับหันอะหยัง กันใผบ่อยากมาผุดมาเกิดมานี่ใหม่ แหมจาติ แหมกี่จาติก็แล้วแต่ หื้อไปสู่นิพพานก็ปฏิบัติกั๋นดีๆ ปฏิบัติกั๋นหื้อได้ กันใผโดนสอยไปก๋างตางเองก็ล่วงลงไป กันเฮาตั้งมั่น มีความตั้งใจ๋ เฮาก็ปฏิบัติ ยิ่งเฮาทำได้ มันก็ดีกับตั๋วเฮา ก็ฝากกั๋นเอาไว้ ไปเริ่มนะ ศรัทธาญาติโยมตังหลาย ติดต๋ามลำตวยกั๋นไปกับรายก๋านธรรมะกำยอง ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงวัดบางกอก ก็ติดต๋ามกั๋นทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ติดต๋ามกั๋นได้ตางหลายๆ ช่องตาง บ่ว่าจะเป๋นตางเฟซบุ๊กของอาตมาภาพ หรือว่าช่องยูทูบของตางสถานี หรือว่าจะเป๋นตางวิทยุ และก็เครือข่าย หรือว่าจะเป๋นกลุ่มไลน์ต่างๆ ตี้ใผไปปะใส่ ใผฟังแล้วกดไลก์ กดแชร์ กดติดต๋ามกั๋นไป เป๋นก๋านเผยแผ่ธรรมะ เป๋นก๋านเผยแผ่ธรรมะ เฮาก็ได้บุญได้กุศลไปโต จากคนตี้เปิ้นบ่ฮู้ บ่เกยได้ยินได้ฟัง เปิ้นได้ยินได้ฟัง เปิ้นเข้าใจ๋ เปิ้นนำไปปฏิบัติ เฮาก็ได้บุญได้กุศลกับเปิ้น นี่ เหมือนเฮาสร้างพระไว้กับวัดกับวา สร้างพระไว้กับวัด เฮาสร้างละไว้ มีคนมากราบมาไหว้ มีคนมาทำบุญมากราบมาไหว้ เฮาก็ได้บุญได้กุศลกับเปิ้น เหมือนเฮาสร้างตุ๊เจ้าพระเณรไว้กับวัดกับวา มีลูกมีหลาน เอาไปบวชไว้กับวัดกับวาตี้เปิ้นปฏิบัติดีปฏิบัติชอบ สามเณรเปิ้นก็เป๋นหน่อเน่อของพระพุทธศาสนา เปิ้นก็ตั้งใจ๋ไปเฮน เฮนตึงตังโลกตังธรรม เฮาก็สามารถตี้จะเอาไปบวชได้ แล้วก็ได้บุญได้กุศลตวย เฮาได้บุญกับลูกหลานเฮา ลูกหลานเฮาก็ได้บุญได้กุศล เพราะว่าละอ่อนได้ขัดเกลาจิตใจ๋ตวย และจะเป๋นหน่อเน่อของพระพุทธศาสนาสืบต่อไป สนับสนุนเนาะ เวลาละอ่อนเปิ้นบวช บวชภาคฤดูร้อนหรือบวชอะหยังก็ต๋าม สนับสนุนหื้อละอ่อนได้บวช เฮาบ่ต้องไปฟังไอ้ต่างๆ นานา ไอ้คนตี้มันอู้ ฮู้แต๊บ่แต๊ มันก็เอา นี่ เฮาถือว่าเฮาทำ เฮาสบายใจ๋ เฮาทำแล้ว เฮาอิ่มอกอิ่มใจ๋ บุญเกิดจากใจ๋เฮานะ อย่างอื่นเฮาบ่ต้องไปสนใจ๋มัน ใผก็ว่าหยังก็ว่าไปเต๊อะ ก็บอกแล้วมันตึงมีมารอยู่ จะทำอะหยังก็ต๋าม มันตึงมีฝ่ายค้าน มันอยู่ตี้ใจ๋เฮา ก็เฮาตั้งใจ๋เนาะ เฮาทำไปเลย มีใผมาฮู้ใจ๋เฮาเต้ากับตั๋วเฮาเอง บางคนมัน ไป จะไปทำบุญตี้วัด เออ วันนี้บ่พร้อม ไปเต๊อะ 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 ไปแล้วอย่างนี้ บ่พร้อมนะ มัน เออ ไปก่า ไปก่า ไป อย่างเดียวเอารถไปฮับต่างๆ นานา บ่ต้องไปฝืน คือใจ๋เปิ้นบ่มาแล้ว เฮาบ่ต้องไปฝืน เอาโตมามันก็บ่มีประโยชน์ เอาตี้เปิ้นพร้อม เฮาก็เหมือนกั๋น ก็เฮาพร้อมแล้ว เฮาก็ทำต๋ามตี้เฮา ตั้งใจ๋เอาไว้เลย บางคนว่า โอ้ มันต้องไปเน่อวัดเนี่ย ตุ๊เจ้ามันใจ๋ดี ตุ๊เจ้าอย่างอั้นอย่างอี้ ในเมื่อเฮาตั้งใจ๋เนาะ เฮาตั้งใจ๋ตี้จะกะมาวัด ตั้งใจ๋ตี้จะนำบุญ มีคนไปห้าม มีคนไปขัดขวาง ก็เรื่องของเปิ้น อันนั้นน่ะบาปกรรมเปิ้นฮับไป เฮาก็ได้บุญได้กุศลเฮามา ในเมื่อเฮาตั้งใจ๋เลย เออ ตุ๊เจ้าอันนั้นน่ะมันใจ๋ดีนะ มันต้องไปนะ กูจังนะ เออ จังตุ๊เจ้า แต่เฮามาวัด เฮาบ่ใจ้มาหากับตุ๊เจ้าต๋นนี้ ต๋นอื่นก็มีด้วย เฮาไปกราบพระในวัด ไปกราบพระประธาน เฮาไปทำบุญ ใจ๋เฮาตกเลย เฮาบ่ได้มากราบตุ๊เจ้าต๋นนี้ เฮาบ่ชอบ เฮาก็เล็งไป บางคนก็ไปจ้อง อยู่ไก๋แสนไก๋ โอ้ ไปวัดเปี้ย วัดเนี่ย ดี ดีอย่างใด ตุ๊เจ้าหล่อ ตกลงไปเยอะ ไปแบบสีกาก๊อกอย่างเงี้ย เออ นี่แหละศรัทธาญาติโยมตังหลาย อ่ะ โทรกั๋นเข้ามา 082-611-2245 มาอุมาเอ่ย มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ติดต๋ามกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปีแดงวัดบ่อกอก อ่ะ เข้าใจ๋ง่าย อู้กั๋นม่วนๆ ฟังธรรมะแล้วจะไปเครียด จะไปซีเรียส ฟังแล้วเข้าใจ๋ ฟังแล้วก็อันใดดีเฮาก็ก้อนใก้เอาไปปฏิบัติ ก่อนเฮาฟังแล้วบ่ไปปฏิบัติ มันก็บ่เกิดประโยชน์อะหยังขึ้นมา ก่อนเฮานำไปปฏิบัติ นำไปบอกกล่าว ไปเล่าหื้อลูกหื้อหลานฟัง เฮาก็ได้เกิดประโยชน์ ได้บุญได้กุศล ละอ่อนมันก็ได้อานิสงส์ตวย มันก็จะได้ฮู้ตวย บ่ใจ้ว่าฟังธรรมะต้องมาฟังกับตุ๊เจ้า ศรัทธาญาติโยมก็สามารถอู้ได้ สามารถปฏิบัติได้ บ่จ๋ำเป๋นเอามาปฏิบัติในวัดอย่างเดียว ปฏิบัติตี้ไหนก็ได้ ธรรมะคือธรรมชาติ ธรรมชาติของเฮาเนี่ย เฮาจะนั่งสมาธิ จะทำสมาธิ เฮาก็สามารถทำได้ ตี้บ้านเฮาก็ทำได้ มีหิ้งพระเนาะ ก็นั่งหันหน้าเข้าหิ้งพระหั้นก็ได้ หรือจะนอนสมาธิก็ได้ ก็แล้วแต่เฮา คันใจ๋เฮาตกแล้ว บ่มีผิดบ่มีถูก ศรัทธาญาติโยมตังหลาย แต่สากลก็คือแบบสากล เวลารวมกั๋นนักๆ ก็ไปมานั่งขัดสมาธิกั๋น ทำสมาธิ หรือเดินจงกรม ก็เป๋นสมาธิ แต่เฮาอยู่ด้วยตั๋วเฮาเองนะ เฮาพร้อมเมื่อใด ขับรถก็ทำสมาธิได้ เยียะก๋านก็ทำสมาธิได้ เปิ้นบ่บังคับ ว่าจะต้องนั่งขัดสมาธิ หลับต๋า มือต้องได้โต๊ะต้องได้ อันนั้นมันแบบหลักสากล เป๋นแบบอย่าง เป๋นตั๋วอย่าง แต่ถ้าเฮาปฏิบัติแต๊ๆ เฮาทำต๋ามของเฮาตี้เฮาสบายๆ จะไปฝืน จะไปบังคับตั๋วเก่า ก๋านทำสมาธิ บางคนนั่งเก่ง ว่าหลับต๋านี่ต๋าโพ้น ตี๋นก๋าขึ้นเป๋นหมูกี่จั้น อันนั้นก็บ่ใจ้ เป๋นก๋านฝืน นั่งแบบสบายๆ หายใจ๋เข้าออก หายใจ๋หื้อมันลึกๆ มันจะผ่อนคลาย สมองมันก็จะดีขึ้นมา นี่ ก๋านนำสมาธินี่ทำหื้อสมองโปร่งใส สามารถทำได้ ละเอกละอ่อน คนเฒ่าคนแก่ วันละเล็กละน้อยก็ทำได้ เป๋นก๋านสร้างบุญสร้างกุศลหื้อกับตั๋วเก่า และสิ่งดีๆ มันก็จะมาเข้ามาหาเฮา ก็เฮาบ่ปฏิบัติเลย บ่ทำเลย มันก็บ่มีสิ่งอะหยังตี้ดีๆ จะเป๋นอายตนะตี้ดึงดูดเข้ามาหาเฮาได้ แต่ก็เฮาหมั่นสวดมนต์ หมั่นไหว้พระ หมั่นทำบุญ อายตนะดีๆ มันจะดึงดูดกั๋นเข้ามา อายตนะหมู่นี้มันจะดึงดูดสิ่งดีๆ เข้ามาหาตั๋วของเฮา จะมีสิ่งหลายๆ อย่างตี้เฮาผ่อบ่หันเนี่ย มาจ้วยเหลือเฮาได้ในยามคับขัน เป๋นเรื่องจริง ศรัทธาญาติโยมตังหลาย อาตมาภาพนี่เกยเจอประสบมาแล้ว ถ้าจ๋ำบ่ผิดก็เกยเล่าหื้อฟังแล้วเตื้อ มันเป๋นเรื่องแต๊เรื่องจริง เพราะฉะนั้นน่ะ ของบ่หันเฮาจะไปดูถูก จะไปลบหลู่ ทั้งนี้ทั้งนั้นมันอยู่ตี้ใจ๋เฮา ก็ใจ๋เฮาตก เฮาทำ เฮาปฏิบัติไป ใผว่าได้ก็จ่าง อย่างคอมเมนต์ตึงวันนี้ หมดศรัทธา ไม่เข้าแล้ววัด เข้าไปแล้ว อย่างอั้นอย่างอี้ต่างๆ นานา ก็มีวัดเป๋นฮู้เป๋นกี่หมื่นกี่ในประเทศเฮา แล้วแค่บ่กี่วัด มาทำหื้อหมดศรัทธา ก็ถ้าสมัยพุทธกาลมันก็หมดศรัทธากั๋นมาเมินแล้ว ก็ถึงบอกว่าเหตุนี่มันบ่ได้เกิดมาเฉพาะในช่วงนี้ เกิดมาตั้งแต่สมัยพุทธกาลนะ ถึงได้มีบัญญัติพระวินัยขึ้นมา ก็ถึงบอกว่าอันใดบ่ดีเฮาก็ตัดๆ ไป เวลาผ้าเหลืองมันฮ้อน มันก็จะเผาผลาญตั๋วเปิ้นเองแหละ มันก็อยู่บ่ได้ ผ้าเหลืองนี่เป๋นสีของเปลวเพลิง เหลืองนี่เป๋นเหลืองเปลวเพลิง ถ้าใผใส่ดี ปฏิบัติดี ใส่แล้วมันก็จะเย็นสบาย มันก็อยู่ มันก็ไปอยู่ได้ ใผใส่ผ้าเหลืองแล้วก็คือเปลวเพลิงเนี่ย ผ้าเหลืองเนี่ยจะขัดเกลาจิตใจ๋ จะเผาผลาญกิเลสต่างๆ ในตั๋วออก อยู่ตี้ว่าผ้าเหลืองมันฮ้อนเมื่อใด เฮาทำผิดเมื่อใด ผ้าเหลืองมันก็จะเผาผลาญตั๋วเฮาเอง ของคนใส่เอง มันก็อยู่บ่ได้ เปิ้นฮ้องว่าผ้าเหลืองมันฮ้อน เพราะว่าเป๋นสีของเปลวเพลิง ถ้าเฮาปฏิบัติดี ปฏิบัติชอบ อยู่ในศีลในธรรม มันก็จะชวดช่วงชัชวาล มันก็จะสว่างไสว คนอื่นบ่ฮู้ เวลาเฮาทำผิดเนี่ยมันก็ต๋าม แต่ตั๋วเฮาเนี่ยฮู้ สักวันมันก็จะแป๊ภัยตั๋วเก่าไป ลองใผทำผิดหยังก็ต๋าม เขาตึงบ่ฮู้ เขาตึงบ่หัน ใผบ่ฮู้บ่หัน แต่คนตี้ฮู้ตี้หันก็คือตั๋วของเฮานี่ ฮู้อยู่แก่ใจ๋ มันตึงอยู่ในคา อยู่ในใจ๋มัน เปิ้นฮ้องแผลในใจ๋ มันฝังลึกอยู่ในใจ๋ ตราบาปอยู่ในใจ๋ เฮาลบคนอื่นได้ เฮาจุคนอื่นได้ เฮาจุตั๋วเก่าบ่ได้ สักวันมันก็โผล่มาจ๋นได้ เนี่ย ศรัทธาญาติโยมตังหลาย ตึงหมดตึงมวลวันนี้ได้เอามาอู้มาเล่ามาสู่ศรัทธาญาติโยมได้ฟังกั๋น เป๋นข้อคิด เป๋นคติธรรม ก็ลองพินิจพิจารณาผ่อ และก็หื้อเฮาเนี่ย อย่างตี้บอกว่า จะไปตระหนกตกใจ๋ จะไปตื่นข่าวเกินไป กู้สิ่งกู้อย่างมันสามารถแก้ไขได้ พระศาสนามันบ่เสื่อม พระศาสนาของเฮาบ่มีวันเสื่อม แต่ตี้จะเสื่อมคือคนตี้โตของเฮา หรือว่าคนเฮาเองเนี่ย ตี้จะเสื่อมเอง พระศาสนาอยู่มา 2,500 กว่าปี๋ หลายรุ่นหลายเจน เปิ้นก็อยู่ของเปิ้น เปิ้นก็คงตี้อยู่ของเปิ้น แต่คนมันทำตั๋วหื้อเสื่อมเอง เพราะฉะนั้นเฮาต้องแยกแยะ ป๋าตั๋วใดตี้มันเน่าอยู่ ตี้มันเหม็น เฮาก็เอาออกไป มันต้องเอาไปเปาะไปโลง เฮาก็ขัดออก ขัดออก ขัดออก อันใดมันเน่าเฮาก็ไปแป๋งห้าเอง อันใดมันดีเฮาก็เก็บมาใจ๊ เหมือนกั๋น ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นเฮาต้องฟังหูไว้หู เฮาต้องรอบคอบในก๋านฟัง บ่ใจ้ไปเป๋นกระต่ายตื่นตูม ตื่นโตยเปิ้นไปหมด เปิ้นว่าหยังก็โล่โตยเปิ้น ข่าวหยังมาก็โล่ไป เนี่ยนิสัยคนเฮามันเป๋นอั้น แต่คนเฮาตั้งมั่นอยู่กับตั๋วของเฮา เฮาก็สามารถตี้จะประคับประคองจีวิตของเฮาหื้อได้ตลอดรอดฝั่ง บ่ต้องไปเสียเปรียบเสียฮู้กับคนอื่นเขา เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็ผ่อเวลาเหลือ 5 นาที ก็ฝากศรัทธาญาติโยมเป๋นข้อคิดกั๋น วันนี้ตี้อาตมาภาพได้เอามาอู้มาเล่ามาสู่กั๋นฟัง หื้อเฮาตั้งมั่นอยู่ นึ่งคือสติ คิด วิเคราะห์ แยกแยะ และลงมือทำ หรือปฏิบัติ ห้าข้อนี้ เป๋นเกราะป้องกั๋นของเฮา เป๋นคาถาป้องกั๋นตั๋ว สติ คิด วิเคราะห์ แยกแยะ และลงมือทำ หรือว่าปฏิบัติ ก็ฝากกั๋นเอาไว้ สุดท้ายนี้ก็ขออวยพรหื้อกับศรัทธาญาติโยมในช่วงท้ายรายก๋าน เดี๋ยวก็จะได้พบกับรายก๋านต่อไป ตั้งอกตั้งใจ๋ฮับปอนกั๋นเน่อ ตั้งแต่นี้ต่อไปก็ขอหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างกายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน บ้านมะกอกเป๋นจื้อบอกแห่งนามตำบล ภูมิใจ๋ในเกียรติเหลือล้น เป๋นชุมชนชาวยองล้านนา ประวัติบ้านเมืองรุ่งเรืองสืบมา บรร พชนผู้ยาก สร้างมาด้วยสามัคคี